สมควรแก่เวลา ยกมือใส่หัวก็กราบสามครั้ง ได้เอาลูกนิมิตมาเรียงไว้ ป้องกันรถเข้าติ เป็นลูกนิมิตยัง ของผมนะ เดี๋ยวจะไปใส่ใส่ มันมีหมากไม้แขวนบ่ล่ะ โอ้ย มันก็โดนอยู่เนาะ 27 26 27 28 29 30 31 หนึ่ง สอง สาม สี่ เป็นอาทิตย์พุ้น เอามาแขวนอันนี้มันก็เน่าหมดแล้ว งง มันสิมีเฮียนละต้นสองต้น บ่ปิดเอาอยู่วัด เอาแขวนเลย สิมีหลายมันบักพร้าว เดี๋ยวเบิ่ง นำบ้านก็ฮอกบ่กิน แซงหนึ่งก็หลายหน่วยอยู่เด้ เอาไว้จังซั่นนะ บ่จั่งเอาเข้าไปในหยัง หมดเวลา เอาคำถวายก็จั่งค่อยตีฆ้องตีระฆัง ก็ตั้งใจทางนอก ปันกันเอาแล้ว แล้วก็ทางนอกปลดเอาแล้ว บางวัดคุมบ่ได้ว่าซั่นนี่ บ่ทันให้พร เพราะกันยากกันมันหลาย บ่มีพระผู้ใหญ่คุมแน่ บ่ห้ามแน่ บ่อธิบายแนวเป็นบาปเป็นกรรมแน่ เขาเจ้าก็บ่รู้จักกัน เห็นเด็กน้อยผิดมันก็ผิด เห็นผู้หนึ่งเฮ็ดมันก็เฮ็ดนำกันนั่นแหละ อันเด็กน้อยหลายๆ เขาก็รู้จักอีกแนวหนึ่งล่ะ อันบ่กำชับกำไซ้ พิถีพิถันแนวก็คุมบ่อยู่ดอก หวังบ่รู้จักความหมายคำว่าไปทำบุญนะ นี่แต่ไปเอาแต่บุญนะ ไปเอาบุญไปทำบุญอยู่นี่ก็ได้ ว่าสิเฮ็ดไตรผ้าว่าจั่งใดนะ เที่ยวมาทุกคนแบบนี้มันบ่ไหวเด้ โอ้ย บ่อนเมี้ยนเด้ มีไว้เป็นหลักแล้ว หลังจากนั้นให้มีต้น ต้นกล้วยก็เลยก็ มันก็ตายเป็นก็ เอามาปัก มาปัก มาปัก ช่องเป็นช่องเป็นช่องไว้ อยู่พ่ออยู่แม่ปู่ย่าปู่ยายทำบุญให้เป็นประจำ แต่ว่าถือโอกาสงานบุญกฐินแน่ก็บ่ได้เฮ็ดบ่ได้ทำก็ จะไปค่านิยมเอาแนวว่าเป็นประโยชน์มากแหม บ่เห็นแต่ออกข่าวบางแห่งบางวัด มี 100 คนก็มีผ้า 100 ไตร มี 1000 คนก็มีผ้า 1000 ไตร ถวายกฐินแล้ว กล่าวคำแล้ว เข็นอยู่หั่นแหละ แต่ว่าคน 1,000 คนก็สิกว่าสิหมด ก็สิแม่นง่ายบ่ เอาไปกองไว้ใส่แน่ คนมันไปตลาดทั้งหมด มันก็ไปซั่นแหละ เพราะฉะนั้นพระพุทธเจ้าเพิ่นยังห้ามไป บ่ให้เชื่อพระ ให้เชื่อพระพุทธเจ้าอย่างเดียว เดี๋ยวตั้งพระพุทธเจ้ามันสิบ่ยาก เพิ่นก็อยากเฮ็ดคือกัน ผู้นี้ก็อยากเฮ็ดคือกันเนาะ กองถิ่มไว้ ตาลปัตรกอง วันนั้นเพิ่นคือ นั่นแท้น่าสลดสังเวช พระผู้นั่งนะ วัดใหญ่ๆ หลวงพ่อสิงห์ ห้องใหญ่ๆ อยู่ทางหลังศาลาน่ะ มีแต่พระผู้นั่งอย่างเดียวเลย โอ้ย เอา พระพระพุทธเจ้าเพิ่นก็บัญญัติให้พระภิกษุสงฆ์ตัดมีผ้านิสีทนะ ก็ยังพากันหาแนวมาเป็นภาระของพระของเณร เป็นฮังของหนู เป็นน่าสลดใจ คนละตนสองตน ให้พ่อแม่ปู่ย่าตายายเอาซื้อวัดให้หันมาก ก็เป็นการได้ทำบุญหา อุทิศหาผู้ล่วงลับดับขันธ์ไป กันร่วมกัน บ่มีแนวสิเฮ็ดเด้ ของพระพุทธเจ้าก็มีเท่านั้น ว่าอุทิศส่วนบุญส่วนกุศลให้พวกข้าพเจ้าได้บำเพ็ญด้วย เฮ็ดทุกมื้อ เฮ็ดทุกมื้อ อุทิศให้ทุกมื้อ ทุกมื้อ นะ ผู้ใดลำบากลำบน สร้างบาปสร้างกรรมหลาย อุทิศให้ก็ได้รับ ตัว เพราะมีพระเจ้าพระสงฆ์เป็นสักขีพยาน งานใหญ่งานนั่นงานนี้เฮ็ดเป็นอยู่แล้ว บ่แม่นพิธีเฮ็ดเล่นเฉพาะเจ้าราชญาติโยมนะ เฮ็ดอยู่เฮ็ดกินเฮ็ดเล่นเฮ็ดเบิ่งเฮ็ดหัวเฮ็ดนั่นเฮ็ดนี่ไปแบบโลกิยะ เฮ็ดแบบธรรมาธิปไตย ศีลเอาธรรมเป็นใหญ่ได้มาปฏิบัติ ตัวข้างแกงหู ตัวงูแลบลิ้น หรือสิบ่เสียแนวหมู่นี้ ไปเสียซะสนุกงูกินเล่นหัวมัวเมาเพลิดเพลินทะเยอทะยาน ตามค่านิยมของโลก มีแต่แนวเสียหายเป็นเด้ ทั้งกันดี ถ้าตัดชีวิตจักว่าเท่าใดชีวิต อยู่นี่ก็ว่าให้เขามาตั้งไว้ เอามาตั้งก็ตั้งบ่ได้ มันอันตรายเกี่ยวกับตัวปัจจัย เอาไว้หน่อยๆ ซะก่อน แล้วฮอดมื้อก็จะออกมาเฮ็ดมื้อนั้นโลด บ่ได้ มัดเป็นมัดเป็นมัดเป็นมัดใส่พาน ลงมามันจะออกไปยังไงก็ ก็เป็นต้นมื้อนั้นแหละ เฮ็ดได้อยู่เด้อ แล้วตื่นขึ้นมาก็เฮ็ดต้นดอกกฐินซื่อๆ เฮ็ดต้นผ้ากฐินซื่อๆ มัน จักมื้อนี้จั่งซี้แหละ วันนี้ก็แล้ว ก็ถือออกมาวาง ตั้งไว้ทั้งเดือนเป็นแถวนี่ก็ได้คือกัน ของไผผู้ไผผู้ใดก็มีพ่อแม่ปู่ย่าตายายทุกคน บ่รู้จักเขาเจ้าเด้ จักชื่อเขาเจ้าเป็นจั่งใดแน่ บ่เป็นปู่เป็นย่า บ่ทันเขาเจ้า เขาเจ้าไปก่อนแล้ว เอาแน่นอน สรรพสัตว์ทั้งหลายเพื่อนทุกข์เกิดแก่เจ็บตาย เด้ ก็อยู่ในนั้นมันก็ สรรพสัตว์ทั้งหลายเพื่อนทุกข์เกิดแก่เจ็บตาย จงได้เสวยผลบุญ บ่สมบูรณ์แบบเด้ หาแต่ผู้หลักผู้ใหญ่ เศรษฐีกระดุมพีเจ้าข้าพระมหากษัตริย์ ซุนั้นก็ยังได้เสวยผลบุญออกไปในนั้นซั่น เพราะมันกว้างเด้ จงได้รับส่วนบุญนี่ก็ว่า กว้างเด้ คันชื่อผู้หลักผู้ใหญ่ เจ้าข้าพระมหากษัตริย์อิหยังไปพู้น ปฐมที่เพิ่นวางไว้กับตัวพระพุทธเจ้า จงได้เสวยผลบุญที่พวกข้าพเจ้าอุทิศให้แล้วด้วย นั่นเทอญ พวกข้าพเจ้า ขอรอก็แล้ว ข้าพเจ้า ข้าพเจ้า ข้าพเจ้าก็ผู้เดียวตัว พวกข้าพเจ้าอุทิศให้แล้วก็สมบูรณ์ เอ้ ผู้ใดถามว่า คิดว่าอยากมาพ้อหลวงปู่มื้อนี้ มาบ่ อันพระเจ้าสิฮอดตอนบ่ายๆ เนี่ยหลวงพ่อ อ๋อ แม่สถิตวันออกจากพิษณุโลกตอนเช้า อ๋อ พิษณุโลกตอนเช้า มันบ่ายพร้อมพิษณุโลก อย่างน้อยก็สิว่าสิแม่น 5 ชั่วโมง แล้วก็ว่าเอากองกฐินมานำ ก็ มื้อนี้เด้โต๊ะเรียงอยู่หั่นเด้ ไปหั่นก็มีโต๊ะก็สองสามอัน ต่อไปหั่นก็ได้ มีบ่อนปิดเขาได้ ว่าว่างอยู่ตัวช่องนั้น มีของบางประเภทก็ไว้เป็นแถวเป็นแถวไปหั่นก็ได้อยู่ ต้นใหญ่ๆ ส่วนสิ่งของต่างๆ เช่นแต่ว่ากันไปหาซื้อหลาย เอาต้นกล้วยน่ะมาปักจตุปัจจัย วัดเพิ่นฮอดได้ 16 17 ล้าน วัดน้อยๆ พยัคฆ์นี่ก็ได้เป็นล้านอยู่ ได้มา 8 แสนกว่าเลย ผู้เป็นเจ้าของ ผู้เป็นเจ้าภาพตั้งมาเลย ขอต่อซั่นเด้ โอ้ ก็ดีตัว ขอต่อซั่น ให้ก็หลวงปู่สิบอกให้ต่อ อันหลวงปู่ให้บอกให้ต่อ มันบ่เป็นกฐินเด้ มันไปขอญาติโยมมันบ่ได้เด้ ว่าซั่นดอก เป็นกฐินแท้ๆ ต้องเกิดขึ้นด้วยน้ำใจ ด้วยความบริสุทธิ์เด้ มันจึงห้ามไว้ที่หาเหตุที่เป็นกฐินได้ต้องมีพระเจ้าพระสงฆ์ครบ ไปปักกฐินเอาไว้ คนโบราณโบราณจองเอาไว้ เป็นแบบโลกาธิปไตย เปลียงสิ่งเปลียงของ เพราะถ้าเขาก็เข้าพรรษาเราฮู้จักพระเราไปปักเอาไว้แล้วมาเฮ็ด เอาไว้ก็รอแกแลซั่นเด้ ชาวบ้าน เพราะฉะนั้น เพราะฉะนี้เพิ่นเฮ็ดกฐินใหญ่ตัวปีนี้ มื้อนั้นมื้อนี้ มาไปซอยกันเป็นเฮ็ดฮ้านกฐิน เฮ็ดหอกฐิน มักไม้มักตอกเฮ็ดเป็นหอ เพิ่นไปหามไปทีละก่อน หามหอกฐิน สำคัญกว่ารอๆ นี่บ่มีนั่นดอก บ่มีรถ บ่มีเรือดอก มีแต่ย่าง มีแต่ล้อแต่เกวียน ขี่ไป พวกเด็กน้อยไปเลี้ยงงัวเลี้ยงควายก็ไปฆ่า เอาไปปูผ้าไว้นำทาง ไปรับของบังสุกุลไหม เขาเจ้าว่ามีสอง มีกาบกล้วยห่อเป็นบังสุกุลแต่ว่างให้ทานไปนำถนนหนทางนำผ่านหมู่บ้านซั่นเด้ หน่อยหนึ่งมันก็กล้วย ขนาดบ่มีของแท้ เขาเจ้าก็เอาข้าวต้มข้าวหยังจิ้มใส่อัน หน่อย เป็นงัว กล้วย เลี้ยงงัวเลี้ยงควายจังซี่ โอ้ เวลาเอาผ้าไปปูไว้ ไปรีดเด้ ยังเขากลายไปหมด ยังไปยามเอาเด้ ได้บาทหนึ่งสองบาทก็ดีใจหลายแต่ก่อน บาททุกมื้อนี่ โอ้ย มีแต่ขี่รถกาย ขี่รถกายไป ผู้เศรษฐีใหญ่อีหลีก็สิไปแจกทานก็มี มันแจกทานโดยของเป็นประโยชน์ก็ใครอยู่ บ่ไปหาเลี้ยงสัตว์ เลี้ยงปลาไว้ เลี้ยงไก่ไว้ เลี้ยงนั่นไว้ เลี้ยงนี่ไว้ ตุนไว้ ตุนไว้ เด้ เป็นตาสลดสังเวชหลาย โดยเฉพาะยามกฐินก็นำ เข้าดอก บางคนเข้าดอกติดก็แก่แล้วเด้ มันลักเอาเหล้าไปใส่ไว้นำป่าเข้าดอก อันนี้เอามาเลี้ยงกัน ลงใจแล้วก็ว่าก้อนกูเกิดมา กูใส่ ยังไว้ตัวยังแน่ ก้อนกูเหล้าใส่ขวด ใส่เหล้ามานำ ที่พวกหัวม่วนมัวเมา พวกเกิดหอดกับเขามันขึ้นมา ยังจ้างมหรสพหลายๆ ตัวศรัทธาหลายๆ โอ้ย หมอลำซิ่งเทื่อละสองรถสามรถ หมอลำเพลินเทื่อละสองรถสามรถ ให้เอาซั่นแหล้ว เด็กน้อยมันว่าจักสิเฮ็ดจั่งใดกฐิน ของกฐินก็สิยากอยู่ มันนั่นก็เป็นแล้ว ของผู้เก่าก็บ่อึดเด้ พาน แต่ว่าจักใส่พานก็เอากล้วยมาจะไปปลูกพร้อมตัว ก็ได้ประโยชน์ตัว เอาสาด เอาหมอน เอาผ้า เอาแพรมากองมานอนเปิ้นพึก โอ้ย บ่อนใดว่าซั่น แล้วพอสายป่าสายดงซื่อๆ ก็ยังหลายอยู่ สายไฟปกครองเขาเจ้าก็ยังคือเว้าแหละ วัดนี้ดังๆ อยู่ สระบุรี บัวลพบุรี ตายได้บ่ล่ะ ต้นพระกรุงไหม ได้เบิ่งบ่ ได้หลายอยู่ ต้นน้อย ก็ถามอาจารย์สุข มันซ้ำไปได้บ่ล่ะ แต่มีผู้เบิ่งผู้หดก็เอามาสร้างนำก็ได้ มันมีน้ำ ปลูกเพื่อมันสิบ่เกิดนั่นละ ก็เลยปลูกน้ำริมฮั้ว บ่อนอื่นบ่มีคนเห็นเท่าใด ก็บ่มีผู้สิรักษาซ่อย มันอยู่นำฮั้ว ผ่านไปผ่านมาก็ พวกเอาไปปลูกก็เอารถใส่น้ำไปหดยอดก็ได้อยู่ มันอยู่ข้างหนทางนะ ปลูกก็ริมทางกำแพงไป อ้อมไม่ไหว มันเป็นดิน ได้น้ำ ดินวัดป่ากุง มันมีกกกุง คือแต่เก่าคิดว่ามันสิเกิดอยู่แต่นา แล้วก็เพิ่นก็พยายามหาพันธุ์มาให้ ผู้มันขาว ลาบ่ล่ะ มาบิณฑบาตล่ะ พอไปพอมาว่าผู้เฒ่ามีบ่ อยู่จังหวัดเลย เขาเจ้าก็ไกลกว่านี้อยู่หรอก ยังเนินสั่นตัว บอกผู้พุ่นก็มีผู้เฒ่าอยู่ ก็ค่อยไปค่อยมา ค่อยอดค่อยทน ค่อยอดค่อยเพียร ค่อยพยายาม เฮ็ดไปแล้วตามแนวทางของพ่อแม่เพิ่น พาเฮ็ดพาทำพาปฏิบัติมาน่ะ เอาบิณฑบาตขอทาน ตั้งแต่พระพุทธเจ้าเพิ่นไปได้ตรัสรู้อยู่ไกล ญาติพี่น้องพระราชบิดาอิหยัง ให้คนไปอาราธนานิมนต์มาโปรดตั้งหลายเที่ยวเที่ยวตั้งมา มาแล้วบอกแต่งปราสาทราชวัง แต่งห้องแต่งหอ ทำความสะอาดเฮ็ดนั่นเฮ็ดนี่ก็บ่ไปแล้ว ก็ไปป่าไปดง ย่างไป ประชาชนเห็นแล้วก็ฮ้องโฮโฮสกา ดีใจ เอาพระพุทธเจ้ามาโปรด บิณฑบาตนำหมู่บ้าน พระราชบิดาออกมาเยี่ยม ขี่รถขี่ลา รถม้ารถหยังออกมาเยี่ยมมารับ มันไปเห็นย่างบิณฑบาตอยู่พุ้น ก็บ่พอใจแล้ว บ่พอใจพระพุทธเจ้า เพิ่นก็แสดงธรรมตามหน้าที่ของเพิ่นแหละ ประเพณีของพระพุทธเจ้าเพิ่นพาเฮ็ดเดินทางมาแนวนี้ ทำปฏิบัติมาแนวนี้ บ่ให้ไปติดปราสาทราชวัง ติดรัก ติดโลภ ติดเงิน ติดซาน ติดบ้าน ติดช่องอันใดอีกแล้ว เพราะฉะนั้นจึงว่าพระพุทธเจ้าจั่งใด๋ ผู้รู้ ผู้ตื่น ผู้เบิกบาน รู้บาป บ่เฮ็ดบาปอีก ตัดภพตัดชาติ ตัดภพตัดชาติ แต่ฉันตัดภพตัดชาติ หมดภพหมดชาติที่จะมาเกิดอีกแล้วเนี่ย จึงออกอุทานตอนที่ได้ตรัสรู้นะ ก็ธรรมะเกิดขึ้นในใจอันเดียว ว่าสิบ่ได้มาเกิดอีก ทุกข์ก็จึงวางบัญญัติข้อศีลธรรมไว้ ปัจจตัง รู้จำเพาะตน ผู้ดูรู้เองเห็นเอง นั่นน่ะ ผู้รู้บุญรู้บาปนะ ก็มีทุกคนเนี่ย แต่พากันเบิ่งบ่หัน พากันเบิ่งว่าพากันเฮ็ดนำพระเจ้าพอบัดนี้ ก็บอกว่ารักกับโลภจะนำมาวัด วัดเด้ บ่แม่นสถานที่มารักมาโลภเด้ สถานที่ซอยพระสงฆ์ฆ่ากิเลส สร้างเพื่อฆ่ากิเลส บ่แม่นว่าบ้าน สร้างวัดป่านั่น สร้างวัดป่านี่ ปลูกป่าเสริมไว้ เสริมไว้เดี๋ยวนี้ก็เอากันตัดป่า เอากุฏิเข้าไปใส่ มันก็เลยไปหาแนวทางเดือดร้อน ทางวุ่นวีวุ่นวายไปก็เป็นตัวแนวเปลืองไปตัว กุฏิแล้วบ่มีไฟ ว่าอย่างนี้ ต่อไปอีกจักมีอันใดต่ออันใดเต็มไปหมด จนว่านั่งบ่ได้ กุฏินั่นมันก็เพี้ยนไปเพี้ยนไปจังซั่น บ่ถือคติคำว่าปลูกป่า อยู่บ่อนใดบ่อนใดเป็นป่า พระพุทธเจ้าก็แวะไปพักอยู่แต่ป่า เศรษฐีคือหบดี อาราธนานิมนต์ผ่านไปผ่านมาก็ไปพักตรงป่า โดยเฉพาะมาแสดงอยู่นั่งเป็นลิเก เป็นละคร เป็นข้อศีลธรรม อยู่ประเทศไทยเขายังแต่งดีทุกมื้อ ปูเตียงนำป่านำดง อยู่นำป่านำดง เป็นอุทาหรณ์สอนใจสำหรับผู้ที่จะไปนำพระพุทธเจ้า ก็มีแนวทางเฮ็ดอยู่ซั่นน่ะ แต่บ่เชื่อก็สิบ่ได้ยินสิคำของพระพุทธเจ้าเพิ่นบอก บ่ให้เชื่อพระทั่วไป ให้เชื่อพระพุทธเจ้า พระพุทธเจ้าอยู่ในหัวใจเฮาเด้ บ่แม่นพระพุทธเจ้าเป็น พระอยู่หั่นอยู่นี่เด้ ทุกคนก็มีพระพุทธเจ้า พุทธะแปลว่าผู้รู้ คือผู้รู้ ทุกคนมีผู้รู้ได้รู้หิว รู้อยากได้ รู้รัก รู้โลภ รู้โกรธ รู้หลง หมดรัก หมดโลภ หมดโกรธ หมดหลง ก็อยู่กับใจก็ เฮากำหนดเบิ่งตัวข้าวมันก็หมดแล้ว ความรัก อยู่บ้านเด้อ ความรัก ความโลภ อย่ามาวัดเด้อ อย่านำมาวัดเด้อ ไปวัดทำบุญ ไปวัดทำบุญ เพิ่นบอก มันบ่เฮ็ดนำ บ่บอก มันก็มีแต่ติดตัวเจ้าของ ความรักไม่มีในโลก มันว่า นะ แต่ถ้าบ่มีผู้พาไปก็บอกเขาเจ้าเอาแหล้ว เขาเจ้าจะไปพ้อกุฏิก็ได้นะ ก็จะบ่ได้ไปไสหรอก ไปเสียก็สิเป็นคนอื่นพุ้นน่ะ บ่มีพิธีหยังดอก สวดมนต์ก็สวดมนต์เก่า ก็ผู้ใดก็สวดได้ แล้วมื้อเช้าก็สวดอีกคือเก่านั่นแหละ อายุ วัณโณ สุขัง พลัง อยู่ซั่นก็สวดมนต์ได้ คือสวดหยังกัน มีเศร้าจักเทื่อปานนั้น อายุ วัณโณ สุขัง พลัง ให้มีอายุมั่นขวัญยืนอยู่ซั่นก็ เพื่อก็ให้ศีลให้พร สิสวดได้ดีให้เกิดขึ้นมาใหม่อีก บูชาคุณ ผู้เพิ่นมีศีลมีธรรมแล้วเฮ็ดเพื่อบูชาเพิ่น ปูชา จะ ปูชนียานัง เอตัมมังคลมุตตมัง คันผู้อยู่บ่พาเฮ็ดพาทำไว้ก็เลยลืมไปเลย คล้ายๆ กับว่า โอ้ย คือบ่เฮ็ดบุรพาจารย์จักเทื่อเนาะ บ่มีพระเจ้าพระสงฆ์ผู้มีอายุพรรษา เพิ่นมรณภาพในวัดผู้นี้บ่ คือบ่พากันเฮ็ดแน่ ไปแนวหนึ่งอีกก็เด้บัด คันบ่เฮ็ดจักเทื่อ คันเฮ็ดมันก็บ่เป็นหยัง ให้คนได้รู้จัก ให้คนได้มีการเสียสละแหน่ มันก็ โอ้ มันหลวงปู่บุญศรีก็อยู่หั่น หลวงปู่บุญศรี หลวงปู่อ้อม มันจะรุ่นผู้เฒ่าๆ พุ้นเจ้า หลวงปู่อินก็ไป หลวงปู่อิน หลวงปู่นิ่งก็ไปเข้าประจำพรรษาซื่อๆ บ่ได้ ก็นับเขาได้คือกันล่ะ ผู้มีบุญคุณแต่ก่อน ปูชา จะ ปูชนียานัง ปูชาบุญคุณเพิ่นไว้ วัดสายปกครองเพิ่นก็เฮ็ดประจำอยู่นั่นล่ะ บูรพาจารย์ ทำบุญบูรพาจารย์ปีละเทื่อ ปีละเทื่อ เพิ่นก็พากันเฮ็ดพากันทำ มันบ่ทุกปีกฐิน มีพระครบ อันนี้พระบ่ครบคือหยังบ่รู้ ยังบ่ได้เฮ็ดกฐินใส่วันของหลวงปู่โฮม ก็เลยเปลี่ยนแปลงเป็นแนวอื่น มื้ออื่นไปซะ ได้ยินข่าวว่าแม่ขาวผู้หนึ่งไปเป็นอิหยังอยู่บน ว่าไปเข้าโรงพยาบาล เศร้าไป กลับมาวัดตั้งแต่ อ๋อ ถือว่าเป็นหยัง ด้วยอำนาจบุญกุศล ของตนญาติโยม หลานญาติพี่น้อง พระเจ้าพระสงฆ์ แม่ชีแม่ขาว ของตนญาติโยมลูกหลานได้เสียสละมาทำพิธีกรรมในทางพระศาสนา ไหว้พระสวดมนต์ ทำบุญทำทานตามขนบธรรมเนียมประเพณีที่เฮ็ดมาทำมาทุกมื้อทุกมื้อ เป็นบุญกุศล บุญกุศลของคุณพระพุทธเจ้า คุณพระธรรม คุณพระสงฆ์ พร้อมสิ่งศักดิ์สิทธิ์ทั้งหลายก็จงมาร่วมกัน จงปกป้องปกปักรักษาพระเจ้าพระสงฆ์ แม่ชีแม่ขาว ของตนญาติโยมลูกหลาน จงมีแต่ความสุขความเจริญ สุขกายสุขใจ หายจากทุกข์โศกโรคภัย การงานสิ่งใด การเงินสิ่งใด ปรารถนาสิ่งใดสิ่งใด โดยเฉพาะในหลักธรรมคำสอนของพระพุทธเจ้า เข้าวัดจำศีล วันศีลวันพระ เจริญเมตตาภาวนา นั่งวัดลมเข้าลมออกตามแนวทางของพระพุทธเจ้าแล้ว จงมีดวงจิตดวงใจได้เห็นมรรคเห็นผล ได้เห็นสวรรค์ ได้เห็นพระนิพพาน ในปัจจุบันในชาตินี้เทอญ